ผม ขน เล็บ ฟัน หนังนี่ ยายกวาง มันอยู่กับเฮาตลอดเด้ เคยพิจารณามันบ่ ว่ามันเป็นแค่เล็บ แค่ผม แค่ฟัน แค่หนัง แต่ว่าสิ่งที่เกินไปกว่านั้นก็คือตัณหา ที่เฮาเข้าไปยึด เข้าไปถือ ทิฏฐิเข้าไปลูบคลำอีก ว่ามันเป็นเฮา ว่ามันเป็นของของเฮา อันนี้มันเป็นกิเลส ควรละ พวกตัณหา มานะ ทิฏฐิ เพราะว่าเฮาบ่ได้กำหนดขันธ์ตามความเป็นจริง นี่ล่ะ ถ้าเฮามีสติ มีสัมปชัญญะ ระลึกถึงกายอยู่บ่อยๆ เฮาก็สิมีการสำรวมอินทรีย์ โยม สำรวมอินทรีย์คือตา อินทรีย์คือหู อินทรีย์จมูก อินทรีย์คือลิ้น อินทรีย์คือกาย อินทรีย์คือใจ ก็สิมีการประพฤติสำรวมระวัง เมื่อเฮามีความประพฤติสำรวมระวัง เป็นจั่งใดบัดนี้ สุจริตสามก็สิเกิดขึ้นกับเจ้า นี่ดี ความสุจริตทางกายสามอย่าง ความสุจริตทางวาจาสี่อย่าง ความสุจริตทางใจสามอย่าง ก็สิเกิดขึ้นกับเจ้า เมื่อเจ้ามีความสุจริตสามประการ สติปัฏฐานมันก็สิบริบูรณ์ขึ้นมาอีก เห็นบ่ สติปัฏฐาน ฐานที่ตั้งของสติ หรือข้อปฏิบัติที่มีสตินั่นแหละเป็นประธาน พระพุทธเจ้าให้เฮาทั้งหลายฝึก นี่ที่ ฝึกให้เอาจิตตั้งอยู่ที่กายดูๆ อย่าปล่อยให้มันคิดผ่านไป คือมันเคยคิด